ก๋ายด้วยความเป๋นธาตุดิน ธาตุน้ำ ธาตุไฟ ธาตุลม แล้วก็ นวชีวาทิกาปัพพะ พิจารณาร่างก๋ายหันเป๋นซากศพในป่าจ๊า ในป่าเหี่ยว อันนี้เป๋นส่วนของก๋าย แต่ทั้งนี้ทั้งนั้นศรัทธาก็ต้องกึ๊ดนะว่า เอาตั๋วแรกก็ได้อะ พิจารณาลมหายใจ๋เข้าหายใจ๋ออก ไปใส่ใจ๋ ไปสังเกตหัน หายใจ๋เข้าก็ฮู้ หายใจ๋ออกก็ฮู้ ออกฮู้ เข้าฮู้ นั่นหมายความว่าจาใด โดยธรรมชาติเนี่ย จิตมันชอบผลาญเนาะ ชอบผลาญไปฮับอารมณ์ แส่ไปหาเรื่อง บ่ว่าจะเป๋นเรื่องอดีตตี้เป๋นสัญญา เรื่องเป๋นอนาคตตี้เป๋นสังขาร มันต้องไปขับคิดขับใคร่อะ แต่ว่าเมื่อใดก็ต๋าม ตี้ตั๋วจิต ได้อู้ตะกี้ว่าอันฌานสมาบัติจะเกิดขึ้นได้ก็ต่อเมื่อจิตจับจดจับจ่ออยู่กับสิ่งใดสิ่งนึ่ง อย่างเข้มข้น จิตเนี่ย บ่แตกกระสานทั่วไป มันอยู่ในเฉพาะของตั๋วของมัน หันเฉพาะตั๋วของมัน และอานิสงส์ทันทีตี้เกิดขึ้นคือหยัง จิตบ่ซัดส่าย จิตบ่ซัดส่าย จิตเป๋นสมาธิ จิตมีความสุข เพราะมันเป๋นบุญ เกิดขึ้นทันที จิตผ่องใส จิตมีความสุข จะได้มันบ่ส่งผลสภาพร่างก๋าย มันก็เอื้อต่อกั๋น เชื่อมโยงเถิงกั๋น เฮาไปพิจารณาโดยตี้สุดเนี่ย ก็คือจะได้ ไปหันขนาดลมหายใจ๋ยังเกิดและดับ เกิดและดับ ตั๋ววิปัสสนา ตั๋วความหันแจ้ง หันจริง หันกระจ่างว่า แม้แต่ลมหายใจ๋ก็ยังบ่อยู่ตี้เดิม มันเกิดขึ้นสัมผัสอันใด มันก็ไปจบอยู่ตี้หั้น เฮาหายใจ๋เข้า มันผ่านตี้อันจมูก พอมันผ่านจมูก มันจะอยู่ตี้จมูกอย่างเดียวก็บ่อยู่ละ ขณะหายใจ๋เข้าเนี่ย ตั๋วออกซิเจนก็เข้าไป เข้าไป เข้าไปจ๋นปอด จ๋นสุดตี้มันจะเข้าไปได้ ลมหายใจ๋จะไปอยู่ตรงไหน ผ่านตางไหน ตัดหั้นมันก็เพียงแค่ผ่าน เกิดขึ้นและดับไป เกิดขึ้นและดับไป พอไปใส่ใจ๋เพ่งพิจารณาหันแต๊ๆ มันเกิดดับ เกิดดับจาอี้เนี่ยนะ โดยสติอันมั่นคงนี่นะ จิตมันก็จะคลายความยึดมั่นถือมั่น เพราะความจริงปรากฏว่า บ่มีสิ่งใดตี้จะต้องยึดถือสักอย่างเลย ยึดถือไปก็ตุ๊กข์เปล่า เพราะมันบ่มีอะหยังมายึดถือ มันจบไปแล้ว ตี้ว่ามัน เฮาฮู้สึกว่ามันยังบ่จบเพราะสังขาร จิตมันปรุงแต่งว่ามันยังอยู่ แต่เป๋นตั๋วใหม่แล้วนะ บ่ใจ้ตั๋วเก่าตั๋วเดิมแล้วนะ เนี่ย พอศรัทธาใส่ใจ๋ไปละเอียดเข้า ละเอียดเข้า ละเอียดเข้า หันชัดเข้า ชัดเข้า นี่แหละเปิ้นจึงฮ้องว่า เป๋นผู้ฉลาด เป๋นคนเลี้ยงโคตี้ฉลาด เป๋นพุทธบริษัทตี้ฉลาดในก๋านฮู้จักตางโคจร ก็คือตางดำเนินชีวิตของตั๋วเองสืบต่อไป เนี่ย อันเนี้ยก็ค่อยว่ากั๋นทีละหน้อยนะ ศรัทธานะ จะไปเร่ง ซึ่งอันพระอาจารย์พระครูบ่เกยเร่งศรัทธาเลย ก่อยฟังกั๋นไป ก่อยพิจารณากั๋นไป ก่อยใส่ใจ๋กั๋นไป แล้วมันมีความสุข มันก็มีความสุข อันเนี้ยก็จึงปาศรัทธาได้ร่วมสนทนาธรรมกั๋นเนาะ แม่มาลีขนมไทยนะ แม่นก่อ น่าจะแม่นนะ แต่ขั้นแรกนะ ถ้ามันก่อนหน้านั้นก็ว่ากั๋นไปนะ ถ้ามันนะ อันนี้แจ้งข่าวมาว่ามันเป๋นเพลง ต๋อนนี้ดับแล้ว ขอบคุณจัดหลายปี๋ อันบ่อคำ พิชัยวงศ์ ได้ยินแต่เสียงไม่เห็นภาพ มา ต๋อนนี้น่าจะเห็นแล้วเนาะ แม่อุไรเวียงป่าเป้านะ แม่อุไรกันกองเวียงป่าเป้า รับชมรับฟังอยู่ สาธุโตย ฉากหลังเย็นต๋าเย็นใจ๋ดีนะ เอาภาพมาจากอินเทอร์เน็ตเน่อ แม่สมควรใจน้อย เนี่ย กราบสาธุ สาธุ แม่พิสมัย ศรีเทพธำรง เพราะกรุจิตต๋ามธรรมะยามดึกอยู่เน่อ อ๋อ อาจ๋ารย์พระครูเนาะ ภัทรเดช แก้วยานะ โอ้ ภัทรเดชนะ อาจ๋ารย์ด็อกเตอร์เอ เปิ้นไปอยู่ปุ้น เป๋นลูกศิษย์ของพระอาจ๋ารย์นี่ละ เปิ้นไปอยู่อันระยอง โรงเรียนเนี่ยก็ ปตท. นะฮะ เปิ้นไปอยู่ปุ้นเนาะ ก็เป๋นลูกศิษย์ลูกหา เป๋นโรงเรียน เปิ้นฮ้องว่าเป๋นโรงเรียนอันสาธิตของ ปตท. เปิ้น แล้วก็มีอันลูกหลานนะ ละอ่อนจากต๋าเดื่อเนี่ยไปสอบ ก็สอบติดคนนึ่งเหมือนกั๋นนะ จื้อน้องเกมก่ะ น้องเกมหรือน้องเจมส์นี่ละนะ เป๋นคนตี้เฮียนเก่ง เฮียนเก่ง อย่างใดก็ฝากดูแลละอ่อนด้วยเน่อ อาจ๋ารย์ด็อกเตอร์ภัทรเดช สาธุนะ ได้ทักทายมา แม่กับศรีขันแก้วนะ สาธุ สาธุ แม่สมจิต อินทรวิจิตรนะ ชัดเจนนะ แม่บัวตอง อินสุวรรณ ชัดเจนดี แม่เทียมฟ้านะ ฉากหลังดูชุ่มชื่นดีเนาะ สาธุโยมคำสุขนะ กราบนมัสการมา แม่เพ็ญ แม่เพ็ญกาฝัง เจ้า แม่มาลี เจ้า กราบนมัสการเจ้า ท่านพระครู เจ้า เออ โยมแม่มีเรื่องจะถามสองเรื่อง สองเรื่อง ถามเรื่องคราวแล้วยังบ่ได้ตอบเตี้ยนะนี่ จะถามเรื่องตังธรรมหลวงเจ้า เจ้า ได้เลย อันวันตี้ 25 นี่จะเตสน์ธรรมมาลัยต้นมาลัยป๋าย แล้วก็เริ่มสวดกั๋นแหลกคาถาพันไปเลยเหรอเจ้า เจ้า เริ่มตั้งแต่ต๋อนเจ๊า เปิ้นน่ะ ไปกว่าจะจบก็บ่แลงมันน่ะเจ้า แล้วก็วันตี้ 26 ก็ต่อหั้นเลยเหรอเจ้า เจ้า เจ้า วันตี้ 26 ก็ต่อ ต่อแหมเกิ่งนึ่ง ก็ปี๋นี้จะแล้วเร็วหน่อยนึ่ง บ่เถิง 2-3 ทุ่มเหมือนเดิมละ อ๋อ อาจจะ 5-6 โมงก็จบละเจ้า เจ้า อันโยมแม่ก็เห็นนี่จะไปวันเดียวเนาะ ถ้าใผอันกึ๊ดจะไป 2 ทุ่มนี่ ไปเก็บผาบอย่างเดียวนะ เก็บเต็นท์ ตี้อัน ตี้เฮาหย่าทีเดียว แล้วแต่กั๋นแหลกจ๋นเถิง 13 นี่มันแล้วค่ำเนาะ เจ้า อันนี้ก็มาแบ่งเกิ่งนึ่ง วันตี้ 25 เกิ่งนึ่ง 26 เกิ่งนึ่งเจ้า อ๋อ จะได้อันสบายๆ หน่อย เป๋นก๋างวันเนาะ แม่ศรัทธาได้เหมาหมดนะ 2 วันกั๋นนะ เออ แต่จะได้พระอาจ๋ารย์ก็อยู่หั้นอยู่แล้วเจ้า 2 วันค่ำไปไหนอะ เจ้า เปิ้นเป๋นอยู่หั้นอะ เจ้า แล้วเรื่องตี้สองโยมแม่ ว่าวันตี้ 5 ตี้พระธุดงค์จะมาตังแม่เมาะ ฟดเมืองแป้น่ะ ฟดบ้านหัวเสือก่อเจ้า บ่น่าจะฟดตังปู๊นกาเจ้า เพราะมันไปตางเส้นใหญ่นี่แหม อ๋อ ตางเส้นใหญ่ตางผาลาดปู๊นเลยเหรอเจ้า เออ ถูกต้องเจ้า ตางผาลาดเจ้า เดี๋ยวว่าเข้ามาแวะตางหมู่บ้านเฟลักฟดออกอันแป้ปู๊นอีกไง มันบ่เถิงง่ายเอาจะอั้นนี่นะ เพราะกำหนดเปิ้น 10 วันเจ้า ไปเถิงอันสุโขทัย เจ้า เจ้า อาจารย์ อันนี้ โยมแม่ว่ามาตังหัวเสือจะได้ตังลับบ่ได้ อ๋อ บ่น่าจะไปตังปู๊น เพราะว่าเวลาเปิ้นจ๋ำกัดแค่ 10 วัน เจ้า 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 ถ้าใผสะดวกก็แวะมาตี้นี่ ตี้วัดตะเดื่อ วัดอุทุมพรเป้ โอเคเลย หัวเตอร์นั่นนะ ไม่ไกล เป๋นหยัง เอาสะดวกว่าเน่อ เจ้า เจ้า ได้กะ สาธุเจ้า สาธุเจ้า ก็ดูอันก็ลูกศิษย์ลูกหาขาดหยังก็ก้อยถามกั๋นไปน้อยละน้อยเจ้า ฮะ ไหนพี่พิน เจ้า เจ้า ธรรมะวันนี้เยี่ยมมากเลย เยี่ยมมากเลยกะ เยี่ยมมาก ละเอียดมากเลย โอ้โห ซึ้งนี่เนาะ ซึ้งก็คืออัน ถ้าศรัทธาเข้าใจ๋แล้ว ตี้พระอาจ๋ารย์ว่านะกะ คำอันรสของพระธรรมของพระพุทธเจ้านั้น ยิ่งเข้าใจ๋ ยิ่งเบา ยิ่งทิ้งนะ อันนี้คือแก่นของก๋านประพฤติปฏิบัติธรรม มันจะบ่แบกบ่หามบ่ถือหยังสักอย่าง อยู่ไปต๋ามนั้น เข้าใจ๋ความจริงตี้มันเป๋นอยู่เอียกะ เจ้า แล้วคนเฒ่านั้นเข้าใจ๋ยากหน่อยเนาะ ก็ธรรมดาเจ้า ธรรมดา ธรรมดา ใช่ ไอ้จ่วย แต่ฟังบ่อยๆ บ่อยๆ ก็ย้ำไปย้ำมาเอง เข้าใจ๋ดีเหมือนกั๋นนะ เข้าใจ๋เจ้า เออ นี่แหละ อันนี้แหละ ย้ำดีอะ โอ้ย เยี่ยมมาก เจ้า สาธุเจ้า สาธุเจ้า อันแม่เพ็ญสารดอนนะ ก็จุดประสงค์ก็แค่เนี้ย ตี้พุทธเจ้าตรัสไว้อยู่เสมอว่า ก๋านแสดงธรรมก็เปื้อตี้จะหื้อศรัทธาได้เข้าใจ๋ ว่าพอเข้าใจ๋อย่างกระจ่างแจ้งแล้วเนี่ยนะ มันบ่มีหยังจะต้องสงสัย มันบ่มีหยังมันเป๋นสีเทาสีดำอะ มันหันชัดเลย สีขาวก็ยังมีเลยอ่ะ นะ แต่ว่าก๋านยึดถือความสุขเนี่ย มันเป๋นหนตางตี้เฮาจะนำไปสู่ก๋านทิ้ง ถ้ามันไปตุ๊กข์อยู่นะ มันก็เกิดความบ่เป๋นสัปปายะ ทุกข์ทนทรมาน สุดท้ายก็เบื่อหน่าย บ่เอาไหน บ่เอาหยังนี่นะ ถ้ามีความสุขแล้วเนี่ย มันเป๋นตั๋วเริ่มต้นตี้จะนำไปสู่ก๋านทิ้ง เปิ้นฮ้องว่าลอยบาปลอยบุญ บาปก็บ่เอา บุญก็บ่เอา เมื่อใดนั้นน่ะ มันถึงจะหลุดป๊น แล้วก็จิตเป๋นอิสระเมื่อนั้นนะ แม่เพ็ญกาฟาง สาธุนะ แม่อำไพ สาธุ สาธุนะ โยมต้อย วันตี้หยังตี้พระอาจ๋ารย์ โอ้ พระอาจ๋ารย์จะไปวันตี้ 15 นะ จะไปนอนตี้วัดรวกเนาะ โยมกรอุมา วันนี้ถ้าบ่หนาวนะ สักวันจะเข้าไปหาเน่อ ตะคืนใส่เสื้อกันหนาวนะ โยมมัน สุขใจ๋ เหลืองอรุณเลิศ ได้ถามว่า พระอาจ๋ารย์หนาวกาลำปางเนี่ย วันนี้บ่หนาวเต้าใด บ่เหมือนตะวาเนาะ แม่จันเป้ง ปัญญารักษา สาธุโตย แม่สุนันทากาดีนะ สาธุ สาธุ แล้วก็แม่อัญชัน มงฉังเงิน ส่วนโทรศัพท์ตี้ศรัทธาโทรโฟนอินเข้ามานั้น ได้ฮับพ่อง บ่ได้ฮับพ่อง ก็จะไปว่ากั๋นเน่อ เนื่องจากเวลาตวย บางทีสายมันซ้อนกั๋นตวยนะ ว่าไปต๋ามนั้นนะศรัทธานะ เออ ตันพ่องบ่ตันพ่องก็เป๋นหยัง แต่ด้วยสาระตี้ได้อู้เถิงอยู่เสมอเนี่ยนะ เป๋นสิ่งตี้เฮาต้านตังหลายตี้จะได้น้อมนำมาประพฤติปฏิบัติกั๋นทุกวันทุกวันเน่อ จะได้ก่อของศรัทธาอยู่ดีมีสุขนะ บุญฮักษากู้คู่กู้คนนะ จะปรารถนาสิ่งใดก็สมความมุ่งมาดปรารถนา ฮับแหมนึ่งสาย เจ้า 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 โอ้ นี่ตุ๊เจ้าอู้ปากนักค่ะ แต่ว่าก็ปากนักเนาะ มันชื่นใจ๋มากเลย 2 วันมานี่นะ เจ้า ชื่นใจ๋มากเลย ได้ข้อคิดได้อย่างหลายอย่าง มันใก้ตั๋วมากเลย มันหันเหตุ เห็นภาพเหตุก๋ารณ์เลย แต่ว่าก็ซึมเศร้าเนาะ แม่น มันใก้ตั๋วมากเลย โอ้ พระอาจ๋ารย์ เยี่ยมมากเลย 2 วันนี่นะ เจ้า ก็เอี้ย มันอย่างตี้ว่าเนี่ย ก็พยายามปาศรัทธาไปตางลัดเนี่ย ไปตางอ้อม เสียเวลาล้ำ อาจ๋ารย์ก็เกยอู้มาแล้วเนาะ เรื่องหมู่นี้เนาะ แม่น ก็ย้ำๆ แม่น หื้อศรัทธาเปิ้นจะได้บ่ได้อัน ได้เครียดได้หยัง บ่ต้องไปจ๋ำมัน ช่วงบางครั้งเนี่ย ตี้พระอาจ๋ารย์อู้ก่อนๆ มา บางทีเฮาจะบ่เจอเหตุก๋ารณ์หมู่นี้ แม่น พอดีมันมาผ่านมา มันผ่านเหตุก๋ารณ์จะอี้มา เออ พระอาจ๋ารย์มาย้ำแหมกำนึ่ง เออ มันสะดุดใจ๋เลยเนาะ แม่น มันเห็นภาพเจ้า เนาะ เจ้าปากนัก วันนี้บ่หลับบ่นอน เฮ้ย โอ้โห สามารถมาเนี่ย เจ้า แต่ให้ก๋ำลังใจ๋นะพระอาจ๋ารย์ สาธุ มาก สาธุเจ้า เดี๋ยว เจ้า ไปดีได้นะ เจ้า สาธุ เด้อ เจ้า สาธุ สาธุเจ้า เออ น้ำพริกนั่นแหละล้ำ กั๋นก็ มัน ชีวิตของตุ๊เจ้าก็จะประมาณเนี้ยนะ กับข้าวกับป๋าเนี่ยส่วนมากจะเป๋นผัก เป๋นน้ำพริก เป๋นป๋า เป๋นเก๋น นอกนั้นก็ปกติเนาะ แล้วก็ทำไปเยียะนะ เดี๋ยวก็เดี๋ยวอันเหมือนเดิมเนาะ ชั่วโมงตี้สอง อาจ๋ารย์ก็จะนำเทปเข้าลงมา แล้วจะไปลืมนะ งานตางธรรมหลวง ศรัทธาท่านใดสะดวกเนาะ ไปร่วมกั๋นวันตี้ 25 26 นะ ตี้ศาลหลักเมือง ตี้หลวงป้อดำเนาะ หน้าวัดปุญญวาทวิหาร แล้วก็อันยังเปิดฮับอยู่ในเรื่องของเจ้าภาพโรงทานนะ บ่ว่าจะเป๋นไข่กา ข้าวสารกา หรือว่าน้ำมันพืชกา เพื่อตี้จะเอาไปดูแลเลี้ยงดูปู่เสือ อันป้อออกแม่ออกตี้เปิ้นมาฟังธรรมกั๋นวันค่ำนี่นะ จะบ่หื้อได้หิวกั๋นเลยแหละ ดูแลกั๋นเนาะ เพราะว่าผู้ตี้ใส่ใจ๋ในก๋านประพฤติปฏิบัติธรรมก็ย่อมดูแลกั๋นนะ ได้ตึงบุญ ได้ตึงกุศล ได้ตึงเป๋นผู้ฮับ ได้ตึงเป๋นผู้หื้อนะ ผู้ฮับก็คือเฮาไปกิ๋นไปตานกั๋นนี่นะ ได้ตึงกิ๋นตึงฮับ ตึงหื้อตึงฮับนี่นะ เดี๋ยวก็ศรัทธาจะได้สะดวกก็ว่าไปต๋ามนั้นนะ ส่วนวันพรุ่งนี้จะไปตางบ้านแหลงศรีปิดาปู๊น ต้านเบนเปิ้นก็ได้บอกพระอาจ๋ารย์ว่า ศรัทธาเปิ้นจะได้นำวัตถุดิบนะ ไปร่วมตั้งโรงทานตวย แต่เดี๋ยวหื้องานตุ๊เบนเปิ้นประสานงานอยู่เนาะ ถ้าพระอาจ๋ารย์บ่ได้มาไปด้วยตั๋วเอง ก็จะหื้อตุ๊เบนนั่นละไปเป๋นตั๋วแทน หื้อศีลหื้อปอนกับศรัทธาเถิงบ้านเถิงจองเน่อ แต่ถ้าพระอาจ๋ารย์บ่ติดอะหยัง ก็จะแวะเวียนไปตางบ้านแหลง ตางศรีปิดาตวยเนาะ น้องโทนี่ก็ว่ากั๋นเน่อ บุญฮักษา บุญก้ำบุญจูกั๋นกู้คู่กู้คน ตี้ลืมบ่ได้ก็ต้องกราบขอบพระคุณครูบาอาจ๋ารย์ทุกต๋นด้วยนะครับ ตี้ได้มีเมตต๋าแวะเวียนมาฟังกั๋นเป๋นระยะระยะนะครับเนาะ ก็ต้องกราบขอบพระคุณเป๋นอย่างสูงนะครับเน่อ